އެއާޕޯޓް މަޝްރޫޢުގެ މަސައްކަތް މިއަދު ޢަމަލީ ގޮތުން ފައްޓަވާ ދެއްވާނެ. އަޅުގަނޑު އިއްޒަތްތެރި ރައީސްގެ އަރިހުން އެދެނީ މި މަސައްކަތް އެއްވެސް ވަރަކަށް މެދު ނުކެނޑި ވީހާވެސް އަވަހަކަށް މި މަސައްކަތް ނިންމާ އަޅުގަނޑުމެންނަށް އެ އެއާޕޯޓްގެ ޚިދުމަތް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިތާ ކާރިވާ މިހިރަ ރިސޯޓްތަކާ އަޅުގަނޑުމެން ހިތާދުވާ އެއްކޮށްލައިގެން ގާތްގަނޑަކަށް ފަސް ރަށް މީހުން ދިރިއުޅޭ އެބައޮތް. އެހެންވީމަ މިބޭފުޅުން މިތިބެނީ މި ކަމުގެ ވަރަށް ބޮޑު އިންތިޒާރެއްގަ. އެހެންވީމަ މިކަމުގެ ނިންމެވުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި ވެއްޖިއްޔާ މި ދައުރުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދައުރުގަ މި މަސައްކަތް ނިންމާ މި އެއާޕޯޓް ހުޅުވިގެން ދާނެ. މަގުހެދުމުގެ މަޝްރޫޢު އެމްޓީސީސީ ނުވަތަ އާރްޑީސީ މެދުވެރިކޮށް ކުރިއަށް ދާނެކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް ރައީސް ދެއްވި. މަލްޓިޕާޕަސް ހޯލެއް މިއަހަރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހުޅުވިގެން ދާނެ. ކައުންސިލްގެ އިމާރާތުގެ މަޝްރޫޢުގަ ސޮއިކޮށް، މި އަހަރު ތެރޭގަ މި މަސައްކަތް ވެސް ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޑަބްލިއުޑީސީގެ ބޭފުޅަކު ހޭންޑްބޯލްގެ ވާހަކަ ދެއްކެވި. އަޅުގަނޑަށް މިއަދު މިނިސްޓަރ ޔަގީންކަން ދެއްވީ މި މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން ގޮސް މި މަސައްކަތް ނިމި ތިބޭފުޅުންނަށް ހެލިފެލި އުޅެވޭނެ ގޮތްތައް ހަދާ ދެއްވާނެ ކަމަށް. އައުޓްޑޯ ޖިމް އަލުން ރީއެސެސް ކުރުމަށް ފަހު ކުރީގެ އިކުއިޕްމަންޓްތައް ބަދަލުކުރުމުގެ މަސައްކަތް މިއަހަރު ކުރިއަށް ދާނެ. ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް މަސައްކަތް ހަމަ މިއަހަރު ފެށިގެން ދާނެ. ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން އެބަދޭ. އާދެ، މިއީ މިއަހަރު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންނަށް ކޮށްދެމުން ހުރި މަސައްކަތުގެ ވާހަކަ އަޅުމެން ދައްކަނީ.